안녕하세요. CTS 대전방송 지사장 오종탁 장로입니다. 만물이 소생하는 봄입니다. 봄에 꽃이 활짝 피듯이 우리 마음에 행복이 활짝 폈으면 좋겠습니다. 대전광역시 기독교연합회 회장님과 임원님들을 모시고 올해 지나온 사역들과 함께 또한 3월 27일에 열리게 될 2016년 부활절 연합예배 준비 사항을 살펴보면서 향후 사역 계획을 나눠보자고 하는데요. 오늘 이렇게 함께 자리해 주셔서 대단히 감사합니다. 먼저 시청자 여러분께 인사 말씀 드리면 고맙겠습니다. 안녕하십니까. 대동교회를 담임하면서 대전시 기독교연합회 회장직을 수행하고 있는 김양흡 목사입니다. 또 이렇게 귀한 시간 함께하게 돼서 참 반갑습니다. 안녕하세요. 저는 대전 노은침례교회 담임 목사이고요. 2016년도 대전시 부활절 연합회 준비위원장을 맡고 있는 김용영 목사입니다. 예, 안녕하세요. 대전시 기독교연합회 사무총장 이정우 목사입니다. 만나 뵙게 돼서 대단히 감사합니다. 예, 감사합니다. 우리 김영욱 목사님, 지난해부터 대전광역시 기독교연합회장으로서 대전시 복음화와 성시화를 다양한 사역의 현장에서 섬기고 계셨고, 또한 특별히 대전 2350개 교회와 35만 성도, 150만 시민과 이 방송을 시청하고 계신 시청자 여러분께 축복의 메시지 부탁드리겠습니다. 먼저 사순절 기간을 보내면서 예수 그리스도의 부활을 기다리는 모든 성도님들, 특별히 2330여 개 교회, 또 그리고 35만 성도 여러분들에게 부활의 기쁜 소식이 가득 담기기를 간절히 소망합니다. 여러 가지 어려운 시기입니다. 또 전쟁의 위협도 있고 또 총선이라고 하는 큰 일도 앞에 있는데, 또 우리가 나라를 위해서, 민족을 위해서 좀 기도하는 가운데 또 예수님의 부활의 소식을 이제 접하게 됐습니다. 또 이 좋은 소식, 기쁜 소식이 온 누리에 퍼지는데 우리가 귀히 쓰임 받았으면 참 좋겠다 하는 생각이 듭니다. 예, 감사합니다. 우리 사무총장으로 수고해 계신 우리 이정우 목사님께서 그동안 대전광역시 기독교연합회가 올해 초까지 펼쳐온 주요 사역들을 간단하게 소개해 주시면 고맙겠습니다. 네, 저희 그 기독교연합회는 이제 회기가 5월 달부터 시작을 해서 다음에 4월 말까지입니다. 회기가 시작되면서 첫 번째 그 사역이 가정의 달 행사인데요. 가정의 달 행사는 그 효자, 효부, 좋은 가정, 좋은 아버지, 뭐 좋은 자녀, 이런 어떤 이러한 가정들의 사람들을 발굴을 해서 표창을 하고, 좀 더 밝고 아름다운 건강한 그러한 가정들을 위해서 저희들이 아주 중점적으로 하는 사역 가운데 하나가 바로 가정의 달 행사고요. 그 이어서 6월 달 이제 호국 봉헌의 달입니다. 그래서 나라를 위해서 애쓰고 이렇게 충성하고 헌신한 그런 분들, 예를 들면 이제 상위군경회, 그다음에 유족회, 미망인회, 이런 분들을 초청을 해서 그들의 수고, 애씀, 이런 것들 우리가 감사하는 인사를 드리는 그런 것을 갖고요. 그리고 이제 우리가 12월 달 성탄절 행사인데요. 우리 주위에 있는 어렵고 힘든 이런 사람들을 발굴을 해서 그들에게 소망을 주고 희망을 주고 용기를 줄 수 있는 그러한 성탄절을 지냅니다. 그리고 이제 이어서 이제 우리가 부활절 연합예배, 이제 저희들이 지금 준비하고 있죠. 우리 기독교에 있어서 부활절 행사는 최고의 축제의 절기죠. 부활절 행사를 통해서 믿음도 살아나고 영적 생기도 다시 살아나는 그러한 절기가 되어지도록 모든 교회가 연합을 해서 하나가 되어질 귀한 일들을 감당하고 있습니다. 예, 감사합니다. 특별히 다양한 사역을 통해서 우리 대전광역시가 성시와 복음화하는데 크게 이바지한 것 같습니다. 한국교회와 더불어 모범적인 그런 역사로 길이 이렇게 남았으면 좋겠습니다. 이제 3월 27일이면 2016년
부활절 연합예배가 이제 개최가 됩니다. 이번 부활절 연합예배가 어떻게 드리는지 우리 연합회장이신 김양호 목사님 말씀해 주시면 고맙겠습니다. 먼저 그 시간은 3월 27일 오후 3시에 서대전 사거리에 있는 그 서대전 시민광장 거기서 드려지게 되고요. 그다음에 전체적인 주제는 다시 사신 예수, 또 피오는 부활, 그리스도인의 능력. 그래서 우리가 해마다 맞이하는 부활절이지만 또 다시 한번 마음을 새롭게 하면서 다시 사신 예수님의 능력이 우리 안에 나타나기를 소망하는 마음으로 예배를 드리고요. 또 이제 오후 3시가 되니까 아마 다른 교회들이 뭐 저녁 예배 드리는데 장애도 없을 것이고 아마 좋은 환경이 되리라 그렇게 생각을 합니다. 예, 고맙습니다. 부활절 연합예배 장소가 이렇게 오픈되어 있는 그 시민광장이기 때문에 대전시 복음화와 또 이렇게 선교에 크게 도움이 되지 않을까 이렇게 생각을 해봤습니다. 부활절 연합예배 순서와 순서자 그리고 진행되는 예배 식순 우리 준비위원장님 김영용 목사님 설명해 주시겠습니까? 어느 때보다도 교회 연합이 필요한 때입니다. IS 이슬람의 세력들 또 하나님의 창조 질서를 무너뜨리는 동성애 또 학생인권 조례 또 신천지 같은 이단 집단들이 집요하게 교회들을 파괴시키고 있는 이 점 2016년도 부활절 연합예배는 대단히 의미 있고 가치가 있는 예배라고 생각합니다. 이번 그 부활절 연합예배는 인도는 준비위원장인 제가 맡게 되고요. 대회기도는 부대회장이신 박근상 목사님 그리고 특별히 한 1200명쯤 모이는 구성된 연합성가대가 TJB 한의삭 지휘자로 준비되고 있고요. 또 나라와 민족을 위해서 국가 안보와 남북 평화 통일을 위하여 대전의 2300개 교회 연합과 일치를 위해서 또 153만의 대전 시민의 영혼 구원을 위해서 특별한 기도가 있을 예정이고요. 또 마지막 축도는 작년 회장이셨던 김등모 목사님께서 축도를 하실 계획입니다. 이번 우리 부활절 연합 예배는 특별히 그 서대전 사거리 광장에서 넓게 모이는 만큼 우리의 계획은 15,000 내지 2만 명을 목표로 기도하고 있습니다. 모든 교회들이 같이 연합해서 부활하신 주님을 찬양하고 증거하는 계기가 됐으면 좋겠습니다. 예, 오픈된 공간이고 또 특별히 예년에 비해서 많은 인원이 모여서 하나님께 영광 돌릴 것을 기대를 합니다. 이 부활절 연합 예배 그 틀과 초청 인사 또한 교회 연합을 위해서 또한 필요한 말씀과 그리고 또 이 부활절 연합 예배를 드리다 보면은 많은 재정도 필요한데 부활절 특별 헌금 보내지 않는 교회 단체 언제까지 어떻게 보내면 좋을까 하고 또 더 많은 교회와 단체들이 동참하기 위해서 한 말씀 자세한 설명해 주시면 고맙겠습니다. 예, 아무래도 대전시 연합회이기 때문에 시장님을 비롯하여 시의장님 또 시의원 또 5개의 구청장님들 또 6분의 국회의원 대학교 총장님들 또 교육감 그리고 특별한 청장님들까지 다 초청해서 정말 부활하신 주님을 예배하는 그런 시간으로 만들어지고 있습니다. 특별히 이번 설교는 우리 회장님께서 김양원 목사님께서 해주시는데 부활의 놀라운 소식들을 함께 증거하고 믿지 않는 많은 사람들이 예수를 믿고 부활의 주님을 믿게 되는 그런 계기가 되기를 바랍니다. 아무래도 많은 인원 동원과 그리고 또 광장에서 필요한 모든 부대 경비가 많이 소요가 됩니다. 그래서 모든 교회들이 다 인원 동원도 해주시고
또 물질로도 같이 협조해 주셔서 우리 대전시 기독교연합회 전화번호가 042-252-5335번으로 전화 주시고 인원도 동원해 주시고 또 물질로도 협력해 주시고 무엇보다도 우리가 지금 간절히 기도하는 것은 비가 오지 않도록 간절히 지금 기도하고 있습니다. 예. 예, 감사합니다. 그 부활절 하면은 우리가 어렸을 때 추억들이 많이 있을 거라고 생각됩니다. 그 우리 참여하신 목사님들 부활절에 대한 기억이 아주 좋은 기억들이 있으시면 한 말씀 좀 해주시면 고맙겠습니다. 뭐 어릴 때 기억하면은 성탄절, 부활절 그 두 가지가 많이 기억이 나는데 특별히 부활절 그러면 계란 그 다음에 또 한 가지가 뭐냐면 그 새벽에 촛불 들고 예배 드리러 가는 거. 지금도 기억에 생생한 게 그때는 그 여인들이 하얀 한복을 많이 입고들 나왔죠. 그래서 이제 농담도 했어요. 누구 죽었냐고. 근데 서양 사람들은 또 그게 또 큰 잔치라고 또 하얀 옷들이. 그래서 보면은 그런 기억들이 새록새록 나서 이번에 부활절 연합 예배도 어른들만 올 게 아니라 애들을 많이 데리고 와서 이 애들에게 좀 추억을 담겨줬으면 좋겠다는 생각이 듭니다. 저도 제가 대전에서 태어나서 대전에서 쭉 자랐어요. 근데 제가 어릴 때는 거의 대전역 광장에서 그 연합 예배를 드리곤 했습니다. 그래서 제가 어릴 적에는 선화동에서 살았는데 그때 우리 교회 교인들하고 같이 어릴 적에 저도 대전역 광장에 그때는 뭐 스피커 시설도 별로 좋지 않고 그냥 앞에서 하고 많은 사람들이 웅성거리는 그런 가운데서도 굉장히 이게 마음이 설레고 이른 새벽에 부모님 따라서 손잡고 갔던 기억이 있는데 이번 우리 김양훈 목사님이 특별히 강조하는 것이 이번 부활절 연합예배는 그런 어린아이들에게 부활의 어떤 추억을 꼭 좀 심어주는 계기가 돼서 어른만 참석하는 부활절이 아니고 아이들까지 다 참여하는 그런 부활절 예배가 되면 좋겠다. 그래서 저희 교회에서도 그렇게 지금 강조하고 있습니다. 예. 예, 저에게는 저도 원래 이제 시골에서 자랐고 이 시골에 있는 모든 그런 친구들이 지금도 보면 다 교회 같은 경험들이 있어요. 1년에 2번은 꼭 갑니다. 한 번은 성탄이고 한 번은 부활인데 성탄절에는 이제 노트, 연필 제 기억에 그런 걸 꼭 줍니다. 오는 모든 그 친구들에게. 그리고 또 부활절에는 그 계란, 달걀 이래 주는데 그 계란을 왜 나눠주는지 그 여러 가지 이제 그 이유들이 있겠습니다만은 사실은 이제 부활하고 계란하고 큰 영향은 없는 것 같아요. 왜냐하면 달걀은 그 안에 이제 생명이 있는 것이 다시 이제 때가 돼서 태어나는 거고 우리 주님께서 부활하신 것은 영적인 생명이 전혀 없는 그런 완전히 죽은 상태에서 다시 이제 한 거 부활하신 것이기 때문에 큰 의미는 없는데 그래도 우리들의 기억에 부활절 하면 이제 달걀, 계란 이제 생각이 나고 이제 그렇게 되어지고 저희들이 하여간 그 옛날의 기억을 보면 시골에도 그렇고 대전에서도 그렇고 부활절 하면 전 교회가 같이 모이는 어떤 기억이 다 있었는데 이것이 점점 지금 와서 이 시대에 와서는 자꾸 그런 어떤 의미들이 자꾸 퇴색해 가는 것 같아요. 이번 부활절 연합예배는 다시 옛날의 어떤 그러한 것들을 회복하는 그런 모든 교회와 성도들이 정말로 한 자리에 모여지는 그런 축제의 절기가 되었으면 합니다. 예, 감사합니다. 아름다운 추억들을 그렇게 간직하고 계시는데 우리 사무총장님 특별히 이번 우리 부활절 순서를 지금 계획하고 있는 그런 일정과 장소와 또 그리고 행사에 대한 문의 또한 도움이 되는 것 그리고 참여의 동료라든가 이런 거에 대해서 한 말씀 해주시겠어요? 예, 특별히 이제 연합하면 모든 목사님들이 최고 1년 가운데 가장 많이 하시는 그 설교 가운데 제목이 다 연합일 겁니다. 근데 실질적으로 연합을 제일 안 하셔요. 이번 부활절 연합 예배는 그냥 그런 말로만 이렇게 연합 우리 하나 되자라고 하는 것이 아니라 정말 이번에
하나가 돼서 아마 위대한 대전의 역사를 이루는 그런 특별한 절기가 되어졌으면 좋겠고요. 우리 대전에 이번에 오픈된 공간에 사니까 저희들이 바로 사무실이 바로 그 서대전 시민공원 바로 옆에 있어요. 그래서 다른 그 이단들의 그 행사도 보면 꽉꽉 찹니다. 그런데 그들의 10배, 20배가 되는 우리 기독교연합회 2,330개 교회 그리고 35만 성도입니다. 거기 꽉 차면 한 2만 5천 명 이 정도 들어가는데 여기는 채워야 되지 않겠어요? 그래서 정말 하나님이 기뻐하시고 뭐 개 교회마다 전부 행사 다 있어요. 그러나 하나님께서 원하시는 어떤 그런 내용들은 전체 교회가 하나 되어서 한 자리 모여서 하나님께 영광을 돌리는 것을 하나님께서 더 기뻐하지 아니하실까 그렇게 생각이 되어져서 다시 한번 이 방송을 듣는 모든 목회자님 또 성도님들 이번에 꼭 모여주세요. 그리고 정말 재정이라든지 일기라든지 이런 모든 것들 다 하나님께서 다 잘 해주실 줄로 믿고 그리고 대중교통을 이용해 줬으면 좋겠어요. 이번 그 당시 그 현장이 그 주차 이것이 굉장히 미흡합니다. 그래서 대중교통을 이용해 주시고 그리고 택시 타고 오기 운동을 전개해 주시면 그 우리 택시 운전하시는 분들이요 선교사 역할 잘 하십니다. 그래서 이번에 이런 큰 행사가 있었는데 그 대중교통을 이용하는 이런 모범적인 사례로 이렇게 이번 부활절이라면 남았으면 좋겠어요. 예, 감사합니다. 이 택시 타기 운동은 하늘문교에서 맞습니다. 예전에 몇 년 동안 예, 이렇게 그랬죠. 해서 우리 택시 기사님들한테 아주 커다란 호응과 긍정적인 반응을 얻은 그런 경험이 있습니다. 그리고 또 이번 부활절 연합 예배는 예배 중심으로 총 소요 시간이 1시간 10분에 끝난다고 네. 우리 예, 회장님께서 말씀하셔서 저녁 예배 있는 교회도 저녁 예배 이상 없이 다 행사를 또한 순 예배 중심으로 가기 때문에 뭐 저녁 예배 보고 행사하는 데는 지장이 없을 거라고 저도 개인적으로 생각을 해봤습니다. 우리 김양우 목사님 이제 곧 정기총회를 열고 임기를 마치게 되는데요. 연합회 사역을 후임자에게 이제 인계 인수할 시간이 얼마 남지 않은 걸로 알고 있습니다. 정기총회는 어떠한 내용으로 어떻게 진행되는지 한 말씀 부탁드리겠습니다. 참 임기가 굉장히 빨리 지나가는 것 같으네요. 임기 중에 또 주께서 기뻐하시는 사역들을 할 수 있었음에 감사를 드리고요. 4월 22일에 차기 회장이신 박근상 목사님이 심호하시는 신석 장로교회에서 총회를 하게 될 거고요. 또 이 총회에서는 뭐 회장 선임 그리고 이제 부회장 선임하고 또 각 실행위원들 또 분과장들 또 실무진들을 선임하고요. 또 연중 사업 계획 그리고 예산 계획 이런 것들이 이루어지게 될 겁니다. 아마 그런 걸 통해서 전체 연합과 또 하나됨이 이루어지지 않을까 이렇게 생각을 합니다. 네, 감사합니다. 우리 이정우 목사님, 네. 그 3월 이후에 연합회 사역에 대해서 간단히 말씀해 주시면 고맙겠습니다. 뭐 이제 3월 이후에 이제 저희들이 이제 총회 좀 전에 말씀하신 대로 총회가 있고 또 이어서 바로 이침 예배가 있습니다. 이침 예배가 있는데 대전의 모든 교회들이 관심을 갖고 내년에 이제 그 사역들을 총회에서 전부 준비를 하는데 내년의 사역에는 이제 물론 이제 총회에서 추인을 받아야 되겠지만 예전에 없던 그 세 가지 사역들이 더 추가가 되어져요. 이제 그 동안에 우리가 이제 무관심했던 그 다음 세대 교육을 위해서 학생 캠프 이것을 좀 준비를 하고 있고요. 그 다음에 이제 우리 그 목회자 세미나를 다시 이제 시작하는 그것을 가지고 있고 그리고 이제 10월 달에는 그 훌륭한 그 강사님을 모시고 지금 이제 예정은 대흥 침례교회에서 이제 2박 3일 정도 이렇게 해서 대전 복음화 집회를 아주 대대적으로 해가지고 다시 잠든 이 대전을 영적으로 다시 소성하는 그런 기회를 지금 준비를 하고 있습니다.
봄에 이루어지는 그런 좋은 계획들이 큰 열매를 맺기를 기대합니다. 우리 김영흥 목사님 오늘 부활절 연합예배에 대해서 집회 소식을 이렇게 전해드렸는데 다시 한번 성도들이 참여하는 그런 방법과 절차 또한 많이 참여할 수 있도록 독려 말씀 부탁드리겠습니다. 하나님이 성부, 성자, 성령 삼위일체 하나님이시고 마지막 제자들에게 남기신 말씀도 너희가 하나 되라 이렇게 당부하셨습니다. 기독교의 힘은 연합된 데서 나옵니다. 개교회의 가치도 소중하지만 연합되지 않을 때 지금 엄청난 타락된 문화 그리고 동성애 학생 인권 조례에 잘못된 모든 것들 또 이슬람 할랄 식품 단지 조성 또 신천지가 개교회를 침투해서 파괴하고 있는 이즘입니다. 이때 아무리 개교의 힘이 커도 이 거대한 세력들을 막아낼 수가 없습니다. 이때야말로 우리 기독교가 부활하신 주님을 중심으로 함께 모여서 일치된 힘을 발휘해야 된다 그렇게 생각합니다. 3월 27일 3시입니다. 3시 서대전 광장에서 많이 오시고 그래서 부활하신 주님을 찬양했으면 감사하겠습니다. 예, 목사님 말씀 들으니까 많이 참여할 것 같습니다. 예. 예, 감사하고요. 우리 김영훈 목사님 그 개교회 행사도 바쁜데 이렇게 꼭 이렇게 연합해서 연합 예배를 드려야 되느냐 하는 그런 소수의 의견도 있습니다. 이렇게 연합 사역을 꼭 해야 될 필요가 있는지 또한 우리 연합 회장님으로서 연합 사역에 이렇게 진행하면서 득과 실에 대해서 간단하게 말씀해 주시면 고맙겠습니다. 저 역시 그 연합 모임에 나오는 거를 별로 좋지 않게 생각을 했었어요. 부정적인 이미지가 뭐냐면 그 명예욕을 가진 사람들이 그 장 탐하는 것 같아가지고 별로 좋지 않은 생각을 이전에 갖고 있었는데 또 뜻하지 않게 또 이 회장직을 수행하면서 많이 느끼고 이제 회개한 게 개교회가 잘 되는 건 당연히 중요하죠. 근데 이제 전체적 연합이 안 되면 그 힘의 형성이 또 안 되고 힘의 형성이 안 되면 큰 일을 못 하게 되더라고요. 특별히 지난 한 해 동안에 그 동성애를 옹호하는 법칙이 통과된 거를 다시 뒤집어서 양성평등으로 바꾸는 과정에서 이건 개교회가 아무리 커도 할 수 없는 일인데 연합을 하니까 됐고 또 연합을 하다 보면 누군가가 앞장서서 희생하지 않으면 연합이 안 된다는 거. 그래서 앞장서서 이렇게 물질로 몸으로 이렇게 희생을 하다 보니까 이런 희생을 통해서 교회라고 하는 바운더리가 형성이 되고 또 연합이 돼서 교회 기독교의 이미지가 좋아져야 개교회도 또 부흥이 되고 서로 맞물려 있다고 생각을 합니다. 그래서 아무리 힘들어도 연합하는데 좀 최선을 다하면 그것이 곧 개교회의 큰 부흥이 되리라 이렇게 생각을 하고 연합이 꼭 필요하다 생각을 합니다. 네, 지난해 저도 거기에 참여했었는데 그 성평등 대전시 조례가 양성평등으로 이렇게 또 바꾼 데에 우리 연합회가 아주 크게 일을 감당한 것을 제가 봤습니다. 이런 연합 사역을 통해서 우리가 정말 그리스도의 향기를 나타내기를 저도 개인적으로 많이 기대하고 있습니다. 끝으로 우리 이번 2016년 부활절 연합예배에 참석을 당부하는 말씀 한마디씩 해주셨으면 좋겠습니다. 우리 회장님부터. 네. 아무래도 많이 모여야 외적으로 나가는 힘도 좋으리라고 보고 또 연합하는 그리스도인들의 모습이 보이면 다른 사람들도 기독교에 대해서 좋은 이미지를 갖고 있으리라 생각을 합니다. 많이 모여주셨으면 참 좋겠습니다. 네, 감사합니다. 어느 정치인이 뭉치면 살고 흩어지면 죽는다 그렇게 말했는데 지금이야말로 교회들이 뭉치면 살고 흩어지면 죽는 때가 됐습니다. 함께 모여서 부활의 주님을 함께 찬양하십시다. 꼭
동참해 주실 것을 당부합니다. 네. 우리 한국 교회 소망이 있습니다. 17개 광역시도 어제도 모였습니다. 모였는데 이제 하나 되어져야 된다. 하나로 가야 된다. 그래서 지금 이제 교단 뭐 이런 모임들도 지금 하나로 되어지기 위해서 굉장한 노력들을 하고 있고, 이번에 전국에 있는 228개 시군 기독교 연합회, 시군구 기독교 연합회까지 전체가 이제 모여서 한 목소리를 내자고 그랬습니다. 저희 대전 기독교 연합회도 전국에 있는 17개 광역시도 가운데 앞서가는 그런 기독교 연합회로 인정을 받습니다, 사실. 그런데 이번에 연합 예배는 정말 이것을 외부적으로 나타나 보여지는 그런 정말 위대한 역사 꼭 기대합니다. 예, 감사합니다. 오늘은 대전광역시 성교와 복음화 이 앞장서서 헌신하는 대전광역시 기독교연합회 회장님과 사무총장님, 그리고 2016년 부활절 연합예배 준비위원장이신 김용혁 목사님을 모시고 우리 2016년 부활절 연합예배에 대해서 이야기를 나눠보았습니다. 이제 부활절이 며칠 남지 않았습니다. 예수님의 부활을 기대하면서 우리 모두 부활의 신앙으로 승리하는 삶이 되시기를 간절히 소망합니다. 지금까지 시대스 대전방송 지사장 오종탁 장로였습니다. 감사합니다.